สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 12 ค่ะ เป็นวันศุกร์ที่ 12 เนาะ เห็นอยู่นี่ก็จะเป็นประวัติของเลขล็อก เลขล็อกโฟกัสค่ะ 817 78 ของโฟกัสเข้าไป 8 ตัวเดียวค่ะ วิ่งรูดแต่ก็จะ 8 บน 8 ล่างเนาะพี่น้องเอฟซี คันมีไผวิ่งไผตามก็ได้ทั้งบนทั้งล่างเนาะค่ะ ก็กราบขอโทษขออภัยเอฟซีแทนเลขล็อกโฟกัสเนาะค่ะ สองตัวเพิ่นบ่เดินเนาะ ให้เบิ่งสองงวดค่ะ ในคลิปนี้ประวัติเจ๊ตาให้เบิ่งสองงวด วันที่ 10 ของเลขล็อกโฟกัสค่ะ ขออภัยเอฟซีแทนเพิ่นเนาะค่ะ สองตัวเพิ่นบ่เดินบ่เข้าเนาะ เฮามาไปตามใหม่วันที่ 12 ค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เฮามาไปต่อ เลขล็อกโฟกัสค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 3 ค่ะ 6 กับ 3 สองตัวสี่หางค่ะ 64 65 35 36 เบิ้ลค่ะ 66 กับ 33 สามตัวสองหางค่ะ 364 635 วิ่งรูด 6 เด่นค่ะ เด่น 6 ตัวเดียว วงกลมให้ รอง 3 โฟกัส สองตัวค่ะ เพิ่นเน้น 64 กับ 35 ค่ะ สองหางสองตัวค่ะ เพิ่นเน้นให้เลขล็อกโฟกัส สามตัวค่ะ 635 เน้นหางเดียวค่ะ เลขล็อกโฟกัส เน้นให้หางเดียว 635 ค่ะ เอา เอฟซี ชอบกะจัด ขัดกะผ่าน มีไผ คันเขามาเห็นแล้วก็ชอบเนาะ แนวทางของเลขล็อกโฟกัสก็แคปหน้าจอไปไว้ลุ้นค่ะ ประวัติก็ให้เบิ่งไปแล้วเนาะ ถ้าเอฟซีใหม่เพิ่นผ่านเขามาเห็นเลขล็อกโฟกัสค่ะ มาเห็นแล้วก็อยากตาม อยากเบิ่งแนวทางเพิ่นต่อไปก็แคปหน้าจอไว้เนาะ แคปหน้าจอไว้ตามวันศุกร์ 2 ทุ่มครึ่งค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะค่ะ ลงให้ก่อนมื้อหนึ่ง เฮาก็มาตามต่อตามใหม่วันที่ 12 เนาะ เก่าไปแล้วใหม่มาค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ มีเข้ามีหลุด มาไปต่อค่ะ มาไปต่อเป็นของใคร อ.สมใจ แนวทางลาวพัฒนาค่ะ ลาวพัฒนาของ อ.สมใจ วันที่ 10 ที่ผ่านมาค่ะพี่น้อง วิ่งรูดของเพิ่นเข้าไปอยู่เนาะ 7 ตัวหนึ่ง 7 บน 7 ล่างเนาะค่ะพี่น้อง 817 78 ล่างสองตัว 78 วิ่งรูดของ อ.สมใจ เข้าไป 7 ตัวเดียวค่ะ แต่ก็เป็นบนเป็นล่าง คันมีไผได้ไผตาม คันไผตามเนาะ สายวิ่งสายรูดเนาะค่ะพี่น้อง สายวิ่งสายรูดคันตาม วันที่ 8 เข้าไปอยู่ค่ะ สองตัวเดียว สองบนสองล่างคือเก่า ประวัติเพิ่นสองงวดเด้อค่ะ เจ๊ตาให้เบิ่ง อ.สมใจค่ะ เอา เอฟซี คันมีไผชอบไผมักแนวทางของเพิ่นเนาะค่ะ ประวัติก็ให้เบิ่งแล้วก็แคปหน้าจอไว้ค่ะ แคปหน้าจอไว้ไปลุ้นกันใหม่เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทาง กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ เอาเบิ่งแน่ใส่กันเทิงใหม่เทิงเก่าเนาะค่ะพี่น้อง มีอันเอฟซีเพิ่นบอกเข้ามา เอาเบิ่งไว้สิ เอาวางไว้อันเก่ากับอันใหม่ อันดุนๆ จักหน่อยแหน่เด้อเจ๊ตา ว่าซั่น เพิ่นจะเอาแน่ใส่กันนะพี่น้อง ก็ให้เพิ่นเบิ่งใส่กันแหน่จักหน่อยเนาะ จั่งเอาอันไป ว่าซั่นว่า โอเคค่ะ กราบขอบบุญขอบคุณที่คอมเมนต์เข้ามา ติเพื่อก่อ แนะนำมาได้เนาะค่ะพี่น้อง น้อมรับทุกคำติชมเนาะ เอฟซีใหม่ถ้าผ่านเข้ามาเห็น คันชอบคลิปนี้เนาะค่ะ เพิ่งเข้ามาเป็นครั้งแรก บ่ทันได้กดติดตามก็ฝากกดติดตามไว้ค่ะ คันชอบแนวทางทางช่องของเจ๊ตาพารวยเนาะ กดติดตามไว้แล้วก็กดกระดิ่งแจ้งเตือนไว้พร้อมค่ะ จะได้บ่พลาดคลิปใหม่ๆ เอามาไปต่อกับ อ.สมใจค่ะ อ.สมใจ วันที่ 12 ลาวพัฒนา วิ่งรูดเพิ่นให้มา 4 กับ 8 ค่ะ สองตัวสี่หาง 46 45 82 83 เบิ้ลค่ะ 88 เอ้ย 44 88 สามตัวสามหางค่ะ 482 846 445 ค่ะ วิ่งรูด เด่น 4 ตัวเดียวเด้อค่ะ รอง 8 เด่น 4 วงกลมให้ตัวเดียว รองที่ 8 สองตัวค่ะ สองหางเพิ่นเน้นให้ 46 กับ 82 ค่ะ สามตัวเน้นหางเดียว 482 สามตัวค่ะพี่น้อง เพิ่นเน้นให้หางเดียว ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอเนาะ อ.สมใจ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องของเจ๊ตาเด้อค่ะ กราบขอบพระคุณหลายๆ แคปหน้าจอไว้แล้วได้ไปต่อค่ะ ไปต่อเนาะ ลาวพัฒนาออกวันศุกร์ค่ะ ศุกร์ 2 ทุ่มครึ่ง มื้อนี้เป็นวันพฤหัส เจ๊ตาลงให้ก่อนมื้อหนึ่งค่ะ เอาไว้ลุ้นกันพิจารณาแนมๆ ซ่อมๆ ใส่กันเบิ่งมักของผู้ใดเนาะพี่น้อง ชอบของใคร ชอบกะจัด ขัดกะผ่าน มีเซียนใดอยู่ในใจ แคปหน้าจอไว้ ไปลุ้นของผู้ใดเนาะ พิจารณาเบิ่งเอา เลขลับวงในค่ะ ลับวงในเป็นจังใดเนาะ วันที่ 10 พี่น้อง 817 78 ค่ะ หลุดไป บ่เข้าบ่เดิน กราบขอโทษขออภัยแทนเลขลับวงในเนาะค่ะพี่น้อง สองงวดติดค่ะ เพิ่นหลุดไป ชัดเจน หลุดแล้วหลุดเลยเนาะ บ่กักไว้ โชว์ให้เบิ่ง สองงวดค่ะ สองงวด ประวัติของเลขลับวงในเจ๊ตาให้เบิ่ง เพิ่นก็หลุดไปถึงสองงวดเด้อพี่น้อง บ่เข้าบ่เดินเนาะ เลขก็เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม บ่ว่าจะเข้าจะหลุด แนวทางเพิ่นก็ให้เจ๊ตามาวางทางช่องคือเก่า เจ๊ตาก็เป็นกำลังใจให้คือเก่าค่ะ แนวทางก็มีเข้ามีหลุดเนาะพี่น้อง ขออภัยบ่เดินบ่เข้าเนาะ ผู้เพิ่นเข้ามารับชมรับฟัง กราบขอโทษขออภัยแทนเซียนเพิ่นเนาะค่ะ เลขลับวงใน เอาไปต่อค่ะ วิ่งรูด วิ่งรูดเลขลับวงใน เพิ่นให้มา 5 กับ 2 ค่ะ สองตัวสี่หาง 58 57 24 25 เบิ้ลกะ 55 กับ 22 ค่ะ สองตัว สามตัวสามหาง 258 524 225 ค่ะ วิ่งรูดเพิ่นให้ 5 กับ 2 เด่นท่อกันเด้อค่ะ 5 กับ 2 วงกลมให้ถึงสองตัว สายวิ่งสายรูดค่ะพี่น้อง ผู้ใดชอบวิ่ง ผู้ใดชอบรูด แคปหน้าจอไว้เนาะ พิจารณา เอาไปพิจารณาเบิ่ง ชอบกะจัด ขัดกะผ่านเนาะค่ะ เน้นให้สองตัวสองหาง 58 กับ 25 เด้อค่ะ เพิ่นเน้นให้ ลับวงใน สามตัวค่ะ แค่หางเดียว 225 ค่ะ ใครชอบแนวทางของเลขลับวงใน ก็แคปหน้าจอไว้เนาะค่ะ เอาไปลุ้นวันศุกร์ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเลขลับวงในหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาไปลุ้นกัน เจ๊ตาลงให้ก่อนมื้อหนึ่งเด้อค่ะ เลขลับวงใน แคปหน้าจอค่ะ แคปหน้าจอ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนา มื้อนี้ก็ขอให้มีความสุขค่ะ ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปก็ขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ